އެކުވެރިންނޭ. އާއިލާގެ ތެރޭގާވެސް އަދި އެހެން ގޮތަކުން ނަމަވެސް، ކަމެއް މެދުވެރިވެ ކިރިޔާ ޝައްކެއް ވާއިރަށް، ސިހުރުވެރިންގެ ގާތަށް ގޮސް ޝިރުކުގެ ޢަމަލުތައް ކުރުން ގިނަވަމުން މިދަނީ ބިރުގަންނަން ޖެހޭ މިންވަރަށޭ. ސިހުރުވެރިންނަށް ޣައިބުގާވާ ކަންކަން ބުނެދޭ ކަމަށް ވަނީ އެމީހުންނާ ގުޅިފާވާ ޖިންނި ޝައިޠާނުންނޭ. ޖިންނި ޝައިޠާނުންނަށް ޣައިބު އެނގޭ ކަމަށް ޤަބޫލުކޮށް، ގިނަ ބަޔަކު ޝިރުކު ކުރުމުގެ ތެރެއަށް ވެއްޓިގަންނަމުންދާއިރު، ޖިންނިންނަށް ޣައިބު ނޭނގޭ ކަމުގެ ހެކި ﷲ ތަޢާލާ ވަނީ މީސްތަކުންނަށް ދައްކަވާފައި. އެކަން އެންމެ ބޮޑަށް މީސްތަކުންގެ ލޯތަކަށް ދެއްކެވި އެއް ޙާދިސާއަކީ ސުލައިމާނުގެފާނު އަވަހާރަވި ޙާދިސާއެއް. ސުލައިމާނުގެފާނުގެ ފުރާނަފުޅު ﷲ ތަޢާލާ ގެންދެވުމުން އެކަމެއް ޖިންނިންނަކަށް ނޭނގުނެ. ޖިންނިން މަސައްކަތްކުރާތަން ބައްލަވަން ސުލައިމާނުގެފާނު ހުންނެވި ކަމަށް ހީކޮށް، ސުލައިމާނުގެފާނު ޖިންނިންނާ ޙަވާލު ކުރެއްވެވި މަސައްކަތް ޖިންނިން ދިޔައީ ކުރަމުންނޭ. މަސައްކަތް އަވަހަށް ނިންމަން އަވަދިނެތި ބުރަކަމާއެކު މަސައްކަތް ކުރަމުންނޭ. ސުލައިމާނުގެފާނު އަވަހާރަވިކަން ޖިންނިންނަށް އެނގުނީ، ފަނިފަކްސަ ސުލައިމާނުގެފާނުގެ އަސާކޮޅު ކަމުން ގޮސް، އެ އަސާކޮޅު ބިނދި ސުލައިމާނުގެފާނު ވެއްޓިވަޑައިގަތުމުންނޭ. ޖިންނި ޝައިޠާނުންނަށް ޣައިބު އެނގޭނަމަ، ނުވަތަ ހިނގާ ހުރިހާ ކަމެއް އެނގޭނަމަ، ސުލައިމާނުގެފާނު އަވަހާރަވުމުން އެކަން ނޭނގުނީ ކީއްވެގެން ހެއްޔޭ؟ މިއީ ކީރިތި ޤުރުއާނުން އެނގެން އޮތް ޙަޤީޤަތެކޭ. ވީމާ ސިހުރު ހަދާ މީހުން ގާތަށް ގޮސް، އެމީހުންނަށް ޖިންނި ކިޔާދޭ ވާހަކަތައް އެއީ ތެދުކަމަށް ޤަބޫލު ނުކުރާށޭ. ﷲ ތަޢާލާ ނޫން އެއްވެސް ފަރާތަކަށް ޣައިބެއް ނޭނގޭނެ. އަދި ދުނިޔޭގަ ހިނގާހާ ކަމެއްވެސް ނޭނގޭނެ. އެނގޭ ކަމަށް ކޮންމެ މީހަކު ބުނިނަމަވެސް، ޖިންނި ޝައިޠާނުން ބުނިނަމަވެސް، އެ ހަދަނީ ކަނޑައެޅިގެން ވަރަށް ބޮޑު ދޮގެކޭ. ވީމާ އެ މަޅީގާ ޖެހި، ﷲ ތަޢާލާޔަށް ޝަރީކު ކުރާ މީހުންގެ ތެރޭގަ ނުހިމެނޭށޭ.